ฟังตังหลาย ขณะนี้เวลา 4 โมงแลงกับแถม 4 นาที 16 นาฬิกา 4 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ออกอากาศเป๋นประจ๋ำทุกวันทุกวัน ตั้งแต่วันจันทร์จ๋นเถิงวันศุกร์ เวลาบ่าย 3 เป๋นต้นไป สลับสับเปลี่ยนกับตุ๊ลุงยอง อาตมาภาพมาปะญาติโยม วันจันทร์ วันก๋าน วันปุ๊ด ตุ๊ลุงยอง วันผัดกับวันศุกร์ ในช่วงเวลาเมื่อแลง ส่วนเมื่อเจ๊าปบปะกั๋นตั้งแต่เวลาตี 3 เป๋นต้นไป เมื่อเจ๊าก็อาตมาภาพเข้ารายก๋านวันติ๊ด วันจันทร์ วันก๋าน วันปุ๊ด ตุ๊ลุงยองก็ผัด ศุกร์ เสาร์ สลับสับเปลี่ยนกั๋นไป อย่างตะเจ๊านี้อาตมาภาพก็เข้ารายก๋าน 1 ชั่วโมง ตี 3 เถิงตี 4 ตี 4 เป๋นต้นไปก็ท่านพระสาธิต ธีระปัญโญ จากสถาบันธรรมาภิวัฒน์สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง อาตมาภาพเข้ารายก๋านในเมื่อแลงก็วันจันทร์กับวันก๋าน วันจันทร์ก็อยู่ตวยกั๋น 2 ชั่วโมง วันก๋านก็ 2 ชั่วโมง ส่วนวันปุ๊ดนี่ก็เป๋นสนทนาธรรม กับท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี อย่างวันพูกนี้ท่านพระครูก็จะได้มาปบปะศรัทธาญาติโยม ส่วนวันผัดวันศุกร์ก็เป๋นตุ๊ลุงยอง ท่านผู้ฟังญาติโยมท่านสาธุชนตังหลาย กำว่าตั้งอยู่ในธรรม กำว่าตั้งอยู่ในธรรม กำนี้ฟังแล้วก็ลึกซึ้งปอสมควร กำว่าตั้งอยู่ในธรรม บ่ใจ้ของตี้จะเข้าใจ๋กั๋นง่ายแบบผิวเผิน ถ้าเฮาบ่เข้าเถิงแต๊ เฮาก็บ่ฮู้ว่าเฮาจะตั้งอยู่ในธรรมอย่างใด ก๋านตั้งอยู่ในธรรม ก็คือก๋านได้ทำใจ๋หื้อหยุดนิ่ง เดี๋ยวก่อนเน่อญาติโยม มีอะหยังด่วนจ๊า เจริญปอน ไหว้สาเจ้า ไหว้พระครู ท่านพระครูไหว้สาเจ้า ได้ยินแล้ว แม่อันเสงี่ยม อยู่บ้านป่าบง อำเภอสารภีเนี่ย อ๋อ แม่ใค่ฮู้ แม่ฟัง ต้านตึงแม่เจ๊าแม่แลงเนี่ย อ๋อ ใค่ฮู้บ้าง แม่อัน ต้านมีโยมป้อโยมแม่อยู่บ่ โอ้ ก็เดี๋ยวจะเล่าหื้อฟังเน่อ ก็เดี๋ยวจะเล่าหื้อฟังในวิทยุเน่อ อุ๊ย เจ้า อุ๊ย ปิดวิทยุก่อน อุ๊ย ปิดวิทยุก่อนก่ะ เออ ยุ่งละ เปิดวิทยุดังอะ แม่เสงี่ยมอะ อาตมาขออนุญาตกดวางก่อนเนาะ อินดูคนเฒ่า เออ ตั้งอยู่ในธรรม เออ ก็เดี๋ยวบ่ตอบกำถามคนเฒ่า คนเฒ่าก็จะสงสัยอยู่หั้น อี่แม่ใค่ถามว่าต้านพระครูมีป้อมีแม่อยู่ก่อ ว่า โยมป้อนี่เสียไปละ โยมป้อนี่เถิงแก่กรรมไปแล้ว เถิงแก่กรรมได้ 5 ปี๋ละ โยมป้อนะ โยมแม่ยังมีอยู่ ปุ้น อยู่เจียงฮายปุ้นเน่อ ตะเอี้ย เปิ้นถามมาตะอี้ก็ตอบไปตะเอี้ยเนาะ ก็เดี๋ยวถ้าอู้ไปนักก็จะเป๋นเรื่องส่วนตั๋วนักธรรมะบ่ดีเนาะ ถ้าจะอย่างใดนั้นก็หื้อโทรหลังไมค์เนาะ อุ๊ย หื้อโทรหลังไมค์เอา เอ้า สายตวยมาหามะ หื้อสายนี้สุดท้ายเน่อ สายต่อไปบ่ต้องโทรละ อู้ธรรมะจบก่อน เอ้า เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า ลูกวัดมาบ่าเดี่ยวนี้เจ้า เออ แม่จันติ๊บเนาะ เจ้า ว่าจะใด เออ แม่ไปเปิดดัง เจ้า ไปฟังธรรมมาแล้วก็เข้าบ้านมาเดี๋ยวเนี่ย เปิดเดี๋ยวเนี่ยเจ้า ไปเปิดวิทยุดังนะ มันกวนนะ มันกวนนะฮะ อ่ะ กดวางก่อน อ่ะ ขอบคุณ ก็เป๋นหยัง สะเตื้อเปิ้นไหลมา เปิ้นลุกวัดมา ก็มาจับสุบตัดพอดี ก็เป๋นหยังเนาะ ฟังธรรมะก่อน เอาละ ปิดโทรศัพท์ก่อนเนาะ กำว่าตั้งอยู่ในธรรม ถ้าแบบผิวเผินนี่ เฮาก็ว่า ตั้งอยู่ในธรรม เฮาก็เข้าใจ๋ธรรมะหั้นนะกะ ก็อย่างเฮาฟังกั๋นเนี่ย บางทีอาตมาเขาออกรายก๋านปุ๊บ บางทีญาติโยมก็ลืมปั๊บเลย บางทีในชั่วโมงหั้นแต๊ๆ อู้ไป อู้ไป ถามว่าตะกี้ตุ๊เจ้าอู้เรื่องหยัง ได้อะหยังพ่อง โอ้ ก็ลืมไปแล้วนะ แต่ว่าฟังม่วนนะ นี่ ตี้ว่าตั้งอยู่ในธรรมนั้นคือหมายถึงว่าตั้งใจ๋กะ ตั้งใจ๋มั่นเนาะ ถึงจะตั้งมั่นอยู่ในธรรมได้อะ ถ้าตั้งอยู่ในธรรมอย่างตี้เฮาเข้าใจ๋กั๋นเนี่ย ก็คือเฮาก็ฟังในชั่วโมงนี้เหีย ไปวัดมาไปฟังธรรม ถามว่าฟังธรรมวันนี้ผูกอะหยัง เปิ้นสอนอะหยัง บางทีเฮาก็ฟังเฉพาะตั๋วละครในธรรมมันม่วน พระเปิ้นเตียวธรรมไป ฟังไปเพลินไป เกิดจินตนาการ แต่ว่าบ่ได้เข้าถึงธรรมนะ เข้าถึงธรรมคือหยัง แต่ละบทแต่ละต๋อนนี่เปิ้นสอนอะหยัง สอนเรื่องความเพียรกา สอนเรื่องความกตัญญูกา สอนเรื่องความอดทนกา เนี่ย เฮาจะเอาเข้าในหัวข้อธรรมอันใด แล้วเฮาก็เอามาคบคิด เอามาตี๋หื้อแตก เฮาจะไปฟังเอาม่วนอย่างเดียว นะ ตี้เฮาจะตั้งอยู่ในธรรมจริงๆ นั้นคือเฮาลงมือปฏิบัติ ญาติโยม ถ้าเฮาตั้งอยู่ในธรรมแต๊จริงนี่ จะล่วงป๊นตุ๊กข์ได้ ละตุ๊กข์ได้ ฉะนั้นคนตี้จะได้จื้อว่าเป๋นผู้ตั้งอยู่ในธรรม ก็คือคนตี้ได้นำมาปฏิบัติ ลงมือปฏิบัติ แล้วปฏิบัติอย่างใด ก็อย่างญาติโยมเขาได้ไหว้ได้สา ได้ทำสมาธิ ได้เดินจงกรม อันนี้คือก๋านได้ลงมือปฏิบัติ เมื่อลงมือปฏิบัติแล้ว เฮาก็จะต้องทำความเข้าใจ๋หื้อลุ่มลึกเข้าไปต๋ามลำดับ เพราะก๋านตี้จะเป๋นผู้ตี้ตั้งอยู่ในธรรมนั้น บ่ใจ้เหมือนก๋านตี้เฮากิ๋นข้าวกิ๋นน้ำนะ มันง่ายโลเนาะ ศรัทธาญาติโยม ก๋านตั้งอยู่ในธรรม ก็คือเอาคุณธรรมตี้มีอยู่ในหนังสือ มีอยู่ในธรรมนั้นนำมาปฏิบัติ ลงมือทำ ถ้าตั้งใจ๋กั๋นอย่างจริงจังๆ นี่นะ ปฏิบัติเวลาเปิ้นทำถูกสัดส่วนเหมาะสม สมควรแก่ธรรม สักวันนึ่ง นอกจากเฮาจะตั้งอยู่ในธรรมแล้ว เฮาก็จะเป๋นผู้ตี้ทรงธรรม เฮาจะได้รับรสแห่งพระธรรม ซึ่งรสอื่นจะยิ่งกว่ารสแห่งพระธรรมนั้นบ่มี ตี้ว่าจะเถิงเอกันตะบรมสุขนั้นเป๋นอย่างใด เฮาฮู้สักแต่ว่าฮู้ ฮู้เฉพาะตี้พระเปิ้นอู้ ฮู้เฉพาะตี้เฮาเฮียนในหนังสือ แต่เฮาบ่ฮู้โดยก๋านปฏิบัติ ถ้าเฮาฮู้โดยก๋านปฏิบัตินี่ จะฮู้ด้วยความลึกซึ้ง กระจ่างแจ้งชัด แต่ถ้าฮู้ด้วยก๋านเฮียนฮู้ วันพูกก็ลืม แต่ถ้าฮู้ด้วยก๋านลงมือปฏิบัติ อันนี้มันชัดกว่าเนาะ ท่านผู้ฟัง ถ้าฮู้ด้วยก๋านจ๋ำ ถ้าฮู้ด้วยก๋านเฮียน แต่บ่ซาบซึ้ง ก็เหมือนเดียวกั๋นญาติโยม ถ้าเฮาประสบอะหยังด้วยตนเอง มันซึ้งอย่า ทุกอย่างอะ แต่เฮาได้ยินเปิ้นอู้ก็อู้เผินๆ อู้เพียงแค่ว่าเข้าหู อู้เพียงแค่ว่าม่วนในขณะตี้ฟัง แต่ถ้าเฮาลงมือปฏิบัติแล้ว เข้าใจ๋ แจ้ง ซึ้ง ชัดเจนเนาะ ถ้าฮู้อย่างเดียวบ่ได้ลงมือปฏิบัติก็ทำอะหยังบ่ได้นะ อย่างเรื่องตี้เกิดขึ้นในอดีต จะเล่าหื้อฟังเนาะ เป๋นช่วงนึ่งในพุทธันดร 16 นาฬิกา 15 นาที เรื่องนี้เกิดขึ้นในอดีตในยุคสมัยของพระกัสสปะทศพล ช่วงพุทธันดรตี้ผ่านมาในสมัยนั้น โพธิสัตว์เจ้าของเฮา หมายถึงพระกัสสปะสัมมาสัมพุทธเจ้า เปิ้นได้ถือกำเนิดเกิดในตระกูลพราหมณ์ อยู่ในเมืองปาราณสี โพธิสัตว์เจ้าเฮานี้เป๋นผู้ตี้เถิงพร้อมไปด้วยลักษณะมหาบุรุษ แตกฉานในไตรเพท ในศิลปะวิทยาทุกอย่าง ต่อมาเมื่อโพธิสัตว์เจ้าเปิ้นบำเพ็งบารมีเต๋มตี้ อินทรีย์แก่กล้า ก็ฮู้ว่าตั๋วเองจะได้ตรัสรู้สัพพัญญุตญาณ ทั้งๆ ตี้อยู่ในปราสาท เปิ้นก็กำหนดลมหายใจ๋เข้าออก ทำฌาน หื้ออภิญญาเกิด แล้วก็ออกบวชพร้อมกับปราสาทตังหลัง ตึงตั๋วต้านแล้วก็ปราสาทก็ลอยไป ไปเถิงตี้ควงไม้ศรีมหาโพธิ์ แล้วอธิษฐานหื้อปราสาทปิ๊กไปต๋ามเดิม ต้านบำเพ็ญบารมีอยู่ตี้ปื๊นต้นโพธิ์ 7 วันก็ได้ตรัสรู้เป๋นพระพุทธเจ้า ในต๋อนนั้นตี้ป่าอิสิปตะ ก็มีนักบวช 20,000 รูป พระผู้มีพระภาคเจ้าฮ้องบรรพชิตหมู่นั้นมาเปื้อแสดงธรรมจักร เมื่อจบธรรมเตสนา นักบวช 20,000 รูปก็บรรลุอรหันต์ พระองค์ก็เลยมีพระสงฆ์ 20,000 รูปเป๋นบริวาร วันนึ่ง นายพรานจาวเมืองปาราณสีเข้าไปหาของป่า เดินเข้าไปในอาสมของติสสะฤๅษี ผู้เกยเป๋นเปื้อนสนิทของพระพุทธเจ้า ในสมัยตี้ยังบ่ได้บวชเตื้อ นายพรานหันเข้าใส่ก็ยกมือไหว้ ฤๅษีก็ถามเถิงเรื่องราวความเป๋นมาเป๋นไปในเมือง นายพรานก็เล่าหื้อฟังว่า ขณะนี้พระสัมมาสัมพุทธเจ้าบังเกิดขึ้นแล้วในเมืองปาราณสี ต้านก็ฮู้ทันทีว่าต้องเป๋นกัสสปะ ผู้เป๋นสหายฮักแต่ก่อนเฮาแน่นอน แล้วก็ถามต่อไปแถมว่า พระองค์เสวยกลิ่นดิบหรือไม่ นายพรานบ่เข้าใจ๋ความหมายของกลิ่นดิบว่าหมายเถิงอะหยัง ก็เลยบอกว่ากลิ่นดิบก็คือจิ๊นป๋า ก็คือป๋าคือเนื้อ นายพรานตอบว่าพระองค์เสวยอยู่ ฤๅษีกึ๊ดในใจ๋ว่า ทำอย่างนี้บ่สมควร เฮาควรจะไปห้าม ไปห้ามพระองค์ ติสสะฤๅษีเดินทางไปเข้าเฝ้าพุทธเจ้าตี้ป่าอิสิปตะ พลางทูลถามพุทธองค์ว่า พระองค์ยังเสวยกลิ่นดิบอยู่หรือพระเจ้าข้า พระพุทธเจ้าพระองค์ก็ตรัสตอบว่า ต้านฤๅษี เฮาหาเสวยกลิ่นดิบไม่ ฤๅษีก็เลยชื่นชมอนุโมทนาพุทธเจ้า วันต่อมาพระองค์บ่ได้เสด็จออกบิณฑบาต หวังจะโปรดติสสะฤๅษี เรื่องก๋านปรารภเหตุเรื่องกลิ่นดิบ พระราชามีนามว่ากิกี พระราชานี่เป๋นโยมอุปัฏฐากพระพุทธเจ้า ก็ได้รับสั่งหื้ออามาตย์นำภักกายหาร มีข้าวยาคู มีเนื้อต่างๆ นานาชนิดประณีตมาถวาย ดาบสหันอย่างอั้นกึ๊ดว่าพุทธองค์คงบ่เสวยเนื้อ แต่พระองค์ทรงเสวยข้าวยาคู แล้วเนื้อตี้เขาถวายมาต๋ามปกติ ติสสะฤๅษีหันอย่างอั้นเกิดความบ่ปอใจ๋ว่า ทำไมพระองค์ตรัสอย่างนึ่งทำอย่างนึ่ง จึงตรัสพ้อต่อว่าพระองค์ว่า สัตบุรุษตังหลาย บริโภคข้าวฟ่าง ลูกเดือย ถั่วเขียว ใบไม้ เหง้ามัน ผลไม้ หากปรารถนาบริโภคกาม หรือกำเลาะแหละ แต่พระองค์เสวยเนื้อตี้คนอื่นมาถวาย เสวยข้าวสุกข้าวสาลี จื้อว่าเสวยกลิ่นดิบ ไฉนพระองค์ถึงบอกว่าบ่ได้เสวยเลย แต่ยังเสวยเนื้อตี้ปรุงแล้ว พระองค์จะแก้ข้อความนี้อย่างใด พระพุทธเจ้าพระองค์ก็ตรัสกับติสสะฤๅษีว่า ชนเหล่าใดฆ่าสัตว์ บ่สำรวมในกามตังหลาย มีความหันว่า ตานตี้บุคคลหื้อแล้วบ่มีผล เป๋นผู้ประทุษร้ายมิตร มีปกติบ่หื้อ นี้ได้จื้อว่ากลิ่นดิบของชนเหล่านั้น เนื้อและโภชนะ บ่จื้อว่าเป๋นกลิ่นดิบ เพราะสัตว์เหล่าใดขวนขวายในอกุศล ต๋ายแล้วย่อมเข้าตี้มืด มีศีรษะตกลงในนรก อันนี้จื้อว่ากลิ่นดิบของชนเหล่านั้น เนื้อและโภชนะหาได้จื้อว่ากลิ่นดิบไม่ บุคคลผู้บ่เสวยกลิ่นดิบ คือผู้บ่ทำบาปอกุศลด้วยก๋ายวาจ๋าใจ๋ เป๋นผู้บ่มีตัณหาทิฏฐิ เป๋นผู้ตี้มารบ่อาจครอบงำได้ เพราะหลุดป๊นจากบ่วงแห่งมาร เมื่อติสสะฤๅษีฟังกำของพุทธองค์แล้วเข้าใจ๋แจ่มแจ้ง หายสงสัย เกิดปัญญาความศรัทธา เลยถวายบังคมพุทธเจ้าเปื้อจะขอบรรพชาตี้นั่น ต้านก็ทำความเพียรได้ 2-3 วัน ในตี้สุดก็บรรลุอรหันต์ ท่านผู้ฟังญาติโยม ท่านสาธุชนตังหลายได้ฟังแล้ว เฮาจะหันว่า ความหมายแห่งธรรมของพระสัมมาสัมพุทธเจ้ามีความละเอียดลึกซึ้งเป๋นไปต๋ามลำดับ กลิ่นดิบตี้แต๊จริงคือบาปอกุศลทั้งหลายทั้งปวง เป๋นสิ่งตี้ใผๆ บ่ควรบริโภคอย่างยิ่ง แต่ควรทำใจ๋หื้อหยุดนิ่ง ทำใจ๋หื้อใสสว่าง ทำใจ๋ประพฤติธรรม หื้อเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้าตึงเมื่อวันเมื่อคืน ทำใจ๋หื้ออิ่มเอิบอยู่ตลอดเวลา ผู้เป๋นความหลุดป๊นได้นั้น บ่ใจ้กลิ่นดิบ ถ้าเฮาหยุดได้ เฮามีความสุข จีวิตของเฮาเกิดมาก็จะมีก้า ได้บรรลุเป้าหมายของก๋านได้เกิดมาเป๋นมนุษย์ เกิดมาบ่เสียเวลาจาติเกิด เพราะได้ทำประโยชน์แก่ตนแก่ผู้อื่น ท่านผู้ฟังญาติโยม ท่านสาธุชนท่านทั้งหลาย ในสังสารวัฏนี่ เฮาจะไปเซาะหาเบื้องต้นท่ามกลางตี้สุดนั้นบ่มี ในวัฏสงสารนี่ ยังมีเรื่องราวแถมนักมากมายตี้ลึกลับสลับซับซ้อน มีฉากหน้าฉากหลังบังคับบัญชาหื้อมนุษย์เฮาตังหลายตกอยู่ในความประมาท หื้อหลงมัวเมาอยู่ในรูปเสียงกลิ่นรสสัมผัส อันเป๋นเหยื่อล่อของพญามาร วันดีคืนดีก็ผูกร้อยรัดสรรพสัตว์ตังหลาย หื้อหวั่นกั๋น หื้อวนเวียนกั๋น บ่ฮู้จักจบจักสิ้น ทำหื้อเขาเหล่านั้นต่างก็ลืมเลือนเป้าหมายอันตี้แต๊จริงของก๋านได้เกิดมาเป๋นมนุษย์ คือเกิดมาเปื้อแสวงหาตางหลุดป๊น ตี้ไหนได้เกิดมาก็มาร้อยรัดผูกพันกั๋น เมื่อถูกความบ่ฮู้คืออวิชชาครอบงำ ก็เลยบ่ได้กึ๊ดเถิงความจริงของชีวิตว่า กู้คนเกิดมาแล้วต้องมีแก่เจ็บต๋ายไป ทุกคนเกิดมาแล้วต้องฮักษาธาตุขันธ์ เอามาประกอบคุณงามความดี เอามาสร้างบารมี สังขารร่างก๋ายตั๋วนี้เกิดขึ้นตั้งอยู่ สุดท้ายต้องดับไป อันนี้เป๋นความจริง เฮาก็เอาตั๋วสังขารร่างก๋ายเนี่ย มีเปื้อไว้ใจ๊สร้างบารมี เมื่อเวลาในมนุษย์เฮาหมดลง เฮาต้องย้ายไปสู่ตี้อยู่ใหม่ คือภพภูมิใหม่ ยิ่งถ้าใผตั้งใจ๋ประพฤติปฏิบัติธรรม ซ้อมจิตซ้อมใจ๋ เปลี่ยนจิตเปลี่ยนใจ๋ ประพฤติปฏิบัติกลั่นก๋ายวาจ๋าใจ๋ของตั๋วเองหื้อสะอาดตลอดเวลา ชีวิตของคนนั้นจะอยู่รอดปลอดภัย ดำเนินอยู่บนเส้นตางของผู้ตี้บ่ประมาท เป๋นชีวิตตี้มีคุณค่าน่ายกย่อง บาปอกุศลคือสิ่งตี้ทำหื้อใจ๋เศร้าหมอง บาปอกุศลเป๋นสิ่งตี้ทำหื้อทุกคนขุ่นมัว ทำหื้อใจ๋เฮาเสื่อมคุณภาพ เป๋นสิ่งตี้บ่ดี เมื่อทำลงไปแล้วก็จะมีความตุ๊กข์ ได้ฮับวิบาก ใผไปทำชั่ว บาปนั้นก็กัดกร่อนจิตใจ๋ของคนนั้น หื้อเป๋นจิตใจ๋ตี้เสียคุณภาพ เศร้าหมองขุ่นมัว ถ้าทำบาปนักก็ประสบกับตุ๊กข์นัก ทำบาปน้อยเกิดความตุ๊กข์น้อยต๋ามลำดับ ในภพจาติอดีตตี้ผ่านมานั้น ญาติโยมตังหลาย เฮาบ่อาจจะฮู้ได้ว่า เฮาทำอะหยังมาพ่อง จะบาปกา จะบุญกา กุศลกา อกุศลกา หรือภพนี้จาตินี้ เฮาอาจเกยประมาทพลาดพลั้งเผลอไปทำอกุศล เก๋งว่าผลบาปนั้นจะตวยมาตัน มาเป๋นอุปสรรคขัดขวางความเจริญรุ่งเรืองในชีวิตของเฮา นักปราชญ์บัณฑิตผู้ฮู้ตังหลาย เปิ้นก็เลยสอนหื้อหมั่นสั่งสมบุญกุศลไว้หื้อนัก ทำความดีไว้หื้อนัก หื้อตั๋วบุญกุศลนั้น มาทำหื้อบาปบ่ได้ช่อง บาปจะตวยบ่ตัน งดเว้นจากบาป หมายความว่าก๋านทำอันใดก็ต๋าม บ่ว่ากายวาจาใจ๋ตี้เป๋นความชั่ว ทำหื้อตั๋วเศร้าหมอง ถ้าเฮาเกยทำก็งดเหีย ตี้บ่เกยทำก็ฮู้อยู่ว่ามันบ่ดี ก็เว้นโดยเด็ดขาด สิ่งตี้ทำไปแล้ว ก็ทำหื้อเฮามีตุ๊กข์เกิดวิบาก เนี่ย ศรัทธาญาติโยมต้านสาธุชน อกุศลกรรมบทนี่มีนักหลายอย่าง ญาติโยมหลายต้านตี้เกยฮ่ำเฮียนศึกษามา บางต้านก็ปอจะท่องได้ ปาณาติบาต ฆ่าสัตว์ตัดชีวิต ฆ่าคน ยิงนก ตกป๋า รวมไปจ๋นเถิงทรมานสัตว์ เบียดเบียนสัตว์ อทินนาทาน ลักทรัพย์ ฉ้อโกง จี้ปล้น ฉ้อราษฎร์บังหลวง กาเมสุมิจฉาจาร ประพฤติผิดในกาม สุรา ยาเมา ส่อเสียด เนี่ย ศรัทธาญาติโยม ผรุสวาจา กำหยาบ เพ้อเจ้อเหลวไหล โอ้อวดเกินความจริง อภิชฌา โลภมาก อยากได้ของคนอื่น คิดทุจริต เพ่งเล็งทรัพย์คนอื่น หวังเอามาเป๋นของตั๋ว พยาบาทแก้แค้น คิดปองร้าย ประก๋านสุดท้าย มิจฉาทิฏฐิ มีความหันผิด บาปบุญบ่มีจริง ป้อแม่บ่มีกุณ ต๋ายแล้วสูญ บ่เจื้อกรรมเจื้อเวรอย่างนี้ อันนี้เปิ้นฮ้องว่า อกุศลกรรมบทตึง 10 ตึง 10 อย่างนี้เป๋นสิ่งตี้เฮาจะต้องละต้องเว้น อย่าไปหลงทำกั๋น ในพระพุทธศาสนาเปิ้นสอนว่าบุคคลบ่ควรดูหมิ่นบาปเพียงเล็กน้อย ว่าจักบ่มาเถิง หม้อน้ำยังเต๋มด้วยหยดน้ำทีละหยดฉันใด คนพาลสันดานหยาบ เมื่อทำบาปทีละน้อยละน้อย ย่อมเต๋มไปด้วยบาป จิตใจ๋มืดดำ บาปหยาบจ๊าฉันนั้น หรือแม้เกยทำบาปอกุศลไว้ พุทธองค์สอนว่า อย่าไปยินดี จะไปยินดีในบาปนั้น จะไปปอใจ๋ในบาปนั้น เพราะก๋านสั่งสมบาปนั้นจะนำความตุ๊กข์มาหื้อ สั่งสมบุญนำความสุขมาหื้อ มีนายพรานคนนึ่ง ยับนกกระทามา มาเป๋นนกต่อ โดยเอามาเลี้ยงไว้ตี้บ้าน เมื่อเถิงเวลานายพรานนี่ก็จะเอานกกระทาตั๋วเนี้ย เอาไปไว้ในป่า หื้อส่งเสียงฮ้องหาเปื้อนนกตวยกั๋น นกกระทาตั๋วอื่นได้ยินเสียงก็ปากั๋นมาติดกับดักนายพราน นกกระทาตั๋วนี้กึ๊ดว่า เออ หมู่ญาติของเฮาปากั๋นต๋าย เพราะอาศัยเฮาคนเดียว บาปคงจะติดตั๋วเฮาข้ามภพข้ามจาติเป๋นแน่ วันต่อมานายพรานเอานกตั๋วนี้ไปป่อยไว้ในป่า เปื้อเป๋นนกต่อต๋ามปกติ นกกระทาตั๋วนี้บ่ยอมฮ้อง แต่ถ้าบ่ฮ้อง นายพรานก็จะเอาไม้แส้เข้ามาฟาดตี้กรง เอามาบุบตี้หัว ทำหื้อนกกระทาได้รับความเจ็บปวด จ๋ำเป๋นจะต้องส่งเสียง ทำหื้อมีนกกระทาตั๋วอื่นๆ มาติดกับดัก มาต๋ายด้วยน้ำมือของนายพราน เพราะอาศัยเสียงนกกระทาตั๋วนั้น นกกระทาตั๋วนี้ก็กึ๊ดว่า เออ แม้เฮาบ่มีเจตนาหื้อนกหมู่นั้นมาต๋าย กรรมตั๋วนี้อาจจะตกเถิงเฮาสักวันใดก็วันนึ่ง เพราะถ้าเฮาบ่ฮ้อง นกหมู่นั้นก็บ่มา ต่อเมื่อเฮาฮ้องเถิงมา บาปนี้จะมีแก่เฮาก็หา ตั้งแต่นั้นมา นกกระทาก็กึ๊ดวิธีตี้จะไปถามนักปราชญ์ หื้อมาแก้ไขข้อข้องใจ๋ อยู่มาวันนึ่ง นายพรานก็เอากรงนกกระทาไปวางใก้อาสมฤๅษี นกกระทาหันเป๋นโอกาสดี เปล่งเสียงเป๋นภาษามนุษย์ เล่าเรื่องราวตี้เกิดขึ้นหื้อพระฤๅษีฟัง ถามเถิงผลกรรมตี้จะเกิดขึ้นกับตั๋วเองก็จะเป๋นอย่างใด พระฤๅษีมีตบะแก่กล้าตอบนกกระทาว่า ดูก่อนปักษี ปักษี ปักษา สกุณาอันเดียวกั๋น คือนก ถ้าใจ๋ของท่านบ่น้อมเปื้อทำกรรมอันเป๋นบาป บาปย่อมบ่แปดเปื้อนผู้บริสุทธิ์ ผู้บ่ได้ขวนขวายกระทำบาปนั้น นกกระทาฟังแล้วก็ยังบ่มั่นใจ๋ อู้ต่อไปแถมว่า นกกระทาหลายตั๋วก็มาต๋ายเพราะข้า หมู่ญาติตังหลายโดนจับ นายพรานกระทำกรรมคือปาณาติบาต เพราะอาศัยเสียงข้าพเจ้า ใจ๋ของข้าพเจ้านี่รังเกียจบาปกรรม บ่เกยยินดีในบาปนั้นเลย ฤๅษีหื้อก๋ำลังใจ๋ว่า ถ้าใจ๋ของท่านบ่กึ๊ดประทุษร้าย บ่น้อมไปตังบาป กรรมตี้นายพรานอาศัยก๋านกระทำ ย่อมบ่สามารถถูกต้องตั๋วท่าน บาปกรรมย่อมบ่แปดเปื้อนผู้บริสุทธิ์อย่างท่านแน่นอน ขอหื้อสบายใจ๋เถิด นกกระทาฟังแล้วปอใจ๋ หมดความสงสัย แต่เพราะบ่อยากหื้อสัตว์อื่นต้องมาต๋ายเพราะตั๋วเอง ก็เลยบ่ยอมตี้จะส่งเสียงร้อง ทำหื้อนายพรานฆ่านกกระทาตั๋วนี้ไปเป๋นอาหาร เมื่อนกกระทาต๋ายไปแล้วไปเกิดบนสวรรค์ปู๊น ท่านผู้ฟังญาติโยม จากเรื่องราวตี้เล่าหื้อฟังนี้ หมู่เฮาเจ้าข้าศรัทธาตังหลายจะหันว่า นักปราชญ์บัณฑิตตังหลายในก๋านก่อน เปิ้นจะรังเกียจบาปกรรมเพียงเล็กน้อย ท่านบ่ดูเบา เพราะบ่ปรารถนาหื้อเกิดเป๋นวิบากตี้ติดตั๋วข้ามภพข้ามจาติ ท่านผู้ฟังหมู่เฮาเจ้าข้าตังหลายทุกคน ป้อออกแม่ออกศรัทธา จะไปดูเบา จะไปดูเบากั๋น ต้องงดเว้นจากบาปทุกอย่าง อย่างวันนี้วันศีล เฮาเอาตั๋ววันศีลนะมาตัดสิน ประเมินตั๋วเอง ก่อนนอน ไหว้พระแล้ว เวลานอนลงไปทวนศีลตั๋วเอง สมบูรณ์หรือขาดไปก่อ ตานได้ทำแล้ว ศีลเฮาได้ขอแล้ว ภาวนาเฮาได้ทำก่อ บ่ใจ้ว่าอย่างตี้เล่าหื้อฟังเมื่อคราวก่อน ไปวัดมา ละอ่อนจอบหน้อย ละอ่อนลองใจ๋คนเฒ่า อุ๊ย ไปไหนมา กำสลุงมา ใส่ชุดขาวมา อุ๊ย ไปวัดมา อุ๊ย ไปวัดมา ฟังธรรมเรื่องหยัง อุ๊ย ไปฟังธรรมเรื่องขันติ ความอดทน ตุ๊เจ้าเตสน์เรื่องขันติ ความอดทน หลานก็ใค่เล่นอุ๊ยหน้อย โอ้ บ่ใจ้ก้า อุ๊ย แม่อุ๊ยตี้อยู่ข้างๆ นั่นน่ะ เปิ้นบอกผมว่า อุ๊ยหลับตั้งแต่ตุ๊เจ้าตั้งนะโม บ่ใจ้นะ อุ๊ยฟังจ๋นจบผูกนะ บ่ใจ้อะ อุ๊ย เขาว่าอุ๊ยหลับนะ ใผว่าอุ๊ยหลับ ก็แม่แก้วแม่คำนะกะ โอ้ ย่าแก้วย่าคำนี่มันปากบ่ดีลูกนี่ ก็ยังบ่ป๊นวันศีลเตื้อ อุ๊ยหลับแม่นก่อ โอ้ คนเฒ่านี่ขี้จุลูก หลับก็ว่าหลับกะอุ๊ย อุ๊ยหลับก็หลับกะ ฟังธรรมบ่จบผูกก็บอกกะ อุ๊ยหลับก็หลับ มอบเสาวิหารหั้นเนาะ กำนั้นด่าหลานละ ขอโต้ษนะโยมนะ บ่าห้าปักห้ากิ๋น เปียค้อนก๋ำคะนังไว้ปู๊น ศีลลุไปเหีย ท่านผู้ฟังเนาะ ก๋านทำความดี เหมือนก๋านเดินถวนกระแสน้ำ บางทีมันก็ต้องยากลำบากพ่อง ต้องใจ๊ความอดทน ใจ๊ความมุมานะ ความเพียรพยายามระมัดระวัง ก๋านทำความดีเหมือนกับก๋านเดินทวนกระแสน้ำ ทวนกระแสกิเลสในตั๋ว บ่ไปทำสิ่งต่างๆ หื้อต๋ามอำเภอใจ๋ นึกเถิงความดีความถูกต้องเป๋นตี้ตั้ง บ่ยอมเป๋นทาสของกิเลส ซึ่งจะทำหื้อเฮาน่ะเป๋นคนตุ๊กข์ตลอดจาติ เผื่อไปเถิงจาติหน้าปู้น จะต้องใจ๊ความสุขุมรอบคอบ ความอดทนพยายาม เฮาเถิงจะมีความสุขในบั้นป๋าย ใช้ชีวิตมีความสุขเป๋นกำไร ฉะนั้นญาติโยมต้านสาธุชนต้านตังหลาย ต้องพยายามป้องกั๋นใจ๋ตั๋วเก่า บ่หื้อเลื่อนลอยไปในตางต่ำ ต้องหมั่นยกใจ๋หื้อสูง ก๋านยกใจ๋หื้อสูงคืออย่างใด ก็เหมือนพระเหมือนหยัง เฮาเอาไว้บนหิ้งปู้น เฮาก็เอาใจ๋ของเฮาไว้สูงๆ ก่ะ คือขวนขวายสร้างแต่บุญกุศลเป๋นประจ๋ำ ยกระดับจิต หมั่นฟังธรรม หมั่นปฏิบัติ หมั่นไหว้พระสวดมนต์ เจริญจิตภาวนา แผ่เมตต๋าตลอดทุกวันทุกวัน เข้าวัสสามาได้จะเดือนป๋ายแล้ว ตั้งแต่เริ่มต้นเข้าวัสสา เฮาลดละกั๋นพ่องก่อ เบาพ่องก่อ กาว่าเพิ่มเติมเข้าไป ฮู้ได้ด้วยตนเอง เนาะ ต้านผู้ฟังเนาะ ก็ฝากไว้สำหรับเวลานี้ช่วงนี้ เอาเนาะ ญาติโยม ตี้จริงก็มีเรื่องราวจะเล่าจะอู้หื้อญาติโยมเขาตังหลายนักมากมาย ก็ไว้โอกาสต่อไป เหลียวพอเวลาก็ปอสมควรเนาะ ฟังกั๋นมาจะอู้ไปนักก็จะก้าย เปลี่ยนบรรยากาศหื้อญาติโยมตังหลายได้โทรมา สายต่างๆ ตี้โทรบ่ตันช่วงแรกตะกี้ ก็หื้อโทรมาช่วงตี้สองเนาะ อู้จ๋า จะถามปัญหาก็ได้ แจ้งผลก๋านฮับฟังก็ได้ เอาความสะดวกสบายของญาติโยมต้านตังหลายว่า โทรมาตี้เบอร์ 0998366322 0998366322 ต้านพระครู ฮับสายแล้ว ครับ โทรจากตางใด จ๋ำได้ก่อเจ้า โทรจากตางใด เส้นซ่านแม่สูนนะครับ แม่พัดนะครับ อ๋อ แม่พัด ต้นซ่าน ลูกวัดมาก็มาฟังต้านพระครู มาต๋อนแรกละ จับปอดีเนาะ เจ้า จับปอดี อัน ถ้าถามปัญหา บ่ถามจะก็ได้เนาะ โอ้ ก็ได้นะ ต้านพระครูเนาะ เวลาก็มีนักอยู่ลอ ก็ถามมาแหละ อันใค่ถามว่า อันเทวทูตตังห้าเนี่ยมันเป๋นหยังเนี่ย ต้านพระครู เทวทูตตังห้าอี้ เจ้า ได้แม่ได้ยินตี้ไหนมา อันนั้นหนังสือมันมีแล้ว ก็เจ้าก็ฮู้ความหมายมันนะ ว่าอันได้ยินตี้ไหนมา ได้ยินใผเล่าใผเตสน์ตี้ไหน บ่ได้ยินใผเล่าใผเตสน์นะ ได้อ่านมาต๋อนได้หนังสือบ่ได้ ได้อ่านก่ะ ในหนังสือสวดมนต์ไหว้พระเนี่ย ก็แล้วเปิ้นว่า แล้วก็เจ้าบ่ฮู้ความหมายมันอย่างป้องเนี่ยครับ เดี๋ยวมีเวลาจะเล่าหื้อฟังเนาะ เจ้า เจ้า นี่นะเจ้า ไหว้สานะเจ้า โอ้ เปิ้น คันแล้วก็อู้หื้อฟังเนาะ เป๋นหยัง เปิ้นใค่ฟัง เจ้า แหม เจ้า คันแล้วก็สนทนากับต้านพระครูสุเมธละกำ อ้าว เจริญปอน นมัสการเจ้า จากหลังการแม่สาวเจ้า ว่าจะได้ ลูกวัดมาเดี๋ยวนี้ฝนตกวันค่ำ อยู่วัดม่วนดี อู้เถิงขันติ ขันติ อันแม่นว่าขันแตกไปเหียแต่ อุ๊ย ไปหลับข้างเสา ก็อุ๊ย ไปหลับข้างเสาฮะแน่ อย่า อุ๊ย บ่หลับนะ อุ๊ย ฟัง อุ๊ย ฟังจบผูกนะ อย่า บ่ใจ้อะ บ่ใจ้อะ อุ๊ย หลับนะ อี เจ้า เป๋นก๋ำลังใจ๋นะเจ้า อนุโมทนา นมัสการเจ้า สายต่อไป ไหว้สาครับครู จากตางใด แม่ออนครับผม แม่ออนว่าจาใด เอาไว้หื้อก๋ำลังใจ๋ตุ๊ลุงนะกะ มาอยู่กับศรัทธาเมืองๆ เดี๋ยวตุ๊ลุง ครับผม เอาคนฟังว่า ครับ ก๋ำลังใจ๋ เอาคนฟังว่า เฮ้ย ศรัทธา อยู่กับ โมทนา สายต่อไป เจริญปอน นั่น มาใหม่ มาใหม่ 0998366322 มีเข้ามา ฮับสายก่อน เจริญปอน บ่อสร้าง บ่อสร้างสันก๋ำแปง เสียงหายไป ฮะ ได้ยินชัดดีเนาะ อันนี้ยังกดลำโพงได้ ฮะ เสียงบ่ได้ยินที เสียงกดลำโพงบ่ได้ เป๋นหยังอะ แม่ว่าไป ชัดดีเนาะ ฟัง ละอ่อนเล่นคนเฒ่าเนี่ย หมายถึงว่าวันนั้นวันศีลนี่บ่ได้แล้วเนาะ หมดแล้ว เอา บุญนะ โพ้ไปเหียละ ลูกไปเหียละ อุ๊ย หลับข้างเสาวิหารหั้นแน่ อุ๊ย หลับ บ่ได้ว่ามันหลับ ลุไปเลยอะ ลุไปเลย ลุ วันนั้นบ่ได้เลยเนาะ บ่ได้ละ วันนั้นบ่ได้ทำบุญ บ่ได้ละ วันศีลบ่ได้ละ ลุ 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 ลุละ ท่านพระครูจ๋ำเจ้าเขาบ่ได้อะ ตี้อัน ฮะ ตี้โทรเอาสตางค์ฝากอันตี้หอมซื้อเครื่องอะ อ๋อ จ๋ำบ่ได้อะ คนนักคนหลายแต่ ฮะ ก็จ๋ำได้อยู่ก่ะ จ๋ำได้อยู่เนาะ จ๋ำได้อยู่ก่ะ จะอี้ก่อนนะเจ้า ยินดีเน้อ สาธุ สาธุ อ้าว 0998366322 อ้าว มีเข้ามา จะอู้จะจ๋า เสี้ยงละบ่ เอี้ยนละบ่ ก๋านละบ่ ญาติโยม แม่นใดก็บ่นโทรบ่ตัน โทรบ่ตันนี่ ตันแล้วก็กั๋นนี่ อ้าว มีเข้ามาแถม ฮับสาย เจริญปอน ไหว้สาเจ้า โทรจากตางใด โทรจากปะจี้แม่เหียะเจ้า แม่ศรีวงศ์ดี ตี้เกยไปหาต้านตี้วัดครั้งนึ่งอะเจ้า ปะจี้ปะกั๋นแล้วเนาะ แต่แล้วฟังอยู่ตลอดนะเจ้า ต้านพระครู ได้ยินชัดดีก่อฮะ ชัดดีเจ้า ชัดเจนดี อ๋อ ชัดเจนดี ฟังกั๋นหลายคนอยู่เจ้า แต่บ่โทรเจ้า มันโทรบ่ตันเปิ้นเจ้า โอ้ ดีละก่ะ ฟังกั๋นไป เจ้า ฟังตลอดนะเจ้า ให้ก๋ำลังใจ๋เจ้า ดีเน้อ สาธุ เจ้า สาธุ สาธุ เจริญปอน ไหว้สาครับ น้องเบลเน้อ อ้าว น้องเบลฟังตั๊ดใด 104 ครับ 104 บ่าเดี่ยวอยู่บ้านก็ว่าอยู่ประตู๋เจียงใหม่ อยู่ข้างโรงเรียนตาบอดเนี่ยครับ อยู่หอเนี่ยครับ อยู่หอเนาะ เพิ่งมาแต่เมินแล้วเนาะ อั้นกะ มันเป๋นก๋านเจ๊าอย่างพระครู อ๋อ ต้องไปช่วงเจ๊าเนาะ ครับ ประมาณตี 5 นี่เปิ้นก็เริ่มขายครัวแล้วครับ อ๋อ ประมาณนั้นนะ ก๋านนี่มันวายประมาณ 9 โมง 10 โมงอย่างเงี้ยครับ เออ ดีแล้วกะ ก็เลยปิ๊กประมาณเนี้ยครับ แต่ว่าวันนี้ฟังพระครูวัน 104 นะครับ อ๋อ อันนี้ยินดี ดอยหล่อนี่ฝนตกก่อครับ บดบดมืดมืด อ่อยมาก็หายไปอะ นี่ก็ตกมาแถมนี่ แต่มันก็ได้เย็นกั๋นทั่วหน้าเนาะ ก็เย็นอยู่ อากาศก็ดีอยู่ ครับ กราบไหว้สาครับต้าน ยินดีเน้อ น้องเบล สายต่อไป เจริญปอน เจริญปอน อ้าว โทรจากตางใด โทรมาจาก ฮะ โทรมาจาก จากไหนอ่ะ ป่าแดดครับผม อ๋อ ป่าแดด ป่าแดดในเมืองก่ะ ป่าแดดเจียงใหม่อ่ะ ครับ ป่าแดดเจียงใหม่ครับ ฟังแล้วเป๋นอย่างใดพ่อง โทรจากป่าแดดเจียงใหม่ครับผม เออ ก็ฟังตางโทรศัพท์นี่นะ ไปฟังวิทยุนี่บ่ฮู้เรื่องอะ งงอะ เอาฟัง อันนั้น ฟัง เรื่องนะครับผม เออ ยุ่งอะ อี้นี่ยุ่งอะ ลุ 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 ตี้เขาแล้ว เออ โอ้ ก็เข้าใจ๋ดี ก็เข้าใจ๋ดี เข้าใจ๋ดีเนาะ ฟังคลื่น 104 ก่ะ ฝายหินก่ะ เอาแล้วหลวง พระอาจารย์ก็เล่า ก็ดีแล้วตี้เทวทูตตังห้าเนี่ยเล่านะ ข้างอะเนาะ เล่าไปแล้วกำนั่นน่ะเนาะ เป๋นหยัง คนเฒ่าเปิ้นใค่ได้ยินก็ได้ ครับ จะ ครับ อู้หื้อเปิ้นแถมกำ อินดูเปิ้น 104 ครับ 104 104 เนาะ ครับ ฝายหินครับ เออ เอา สาธุ ก็ถามตะเมินแล้วก็หาตอบนี่นี่ เออ อินดูเปิ้น เจริญปอน ไหว้สาเจ้า เอ้า จากตางใด แม่ฟอง แกโฮม แม่ฟองไปวัดก่อ ไปมาเดี๋ยวนี้ เปิ้นเล่าเรื่องหยัง ใค่จะได้ยินก็ได้มาเปิดจักนี่ ฟังธรรมเรื่องหยัง เปิ้นฟังกับเจ้า เปิ้นตักบาตรแล้วก็ลอยฟังธรรมเจ้านี่ตั๋วเดียวก็ ฟังธรรมเรื่องหยัง ถามว่าฟังธรรมเรื่องหยัง บ่ใจ้เท้าความตั้งมาเจ๊ามาดู แม่ฟอง อันนี้ธรรมเรื่องอันนี้ เนี่ยก็เรื่องพระเวสสันดรเจ้า โด ฟังธรรมเวสสันดรนี่ เจ้า พระเจ้านะ เออ ธรรมหมู่หินก็ เจ้าว่าตี้ เจ้าว่าวัดแม่แน่ แต่หางสั้นน่ะแม่น แต่ได้ยิน อ๋อ ไปวัดนะ ถามวัดแม่เนี่ย เฮาถามว่าไอ้แม่ไปวัดฟังธรรมเรื่องหยัง ก็ไปตอบ ตุ๊เจ้ามีต๋นเดียว แต่เจ้าใส่บาตรขวาย พระเวสสันดร เออ อั้นก่า เจ้า ก็ตอนปฏิบัติธรรม โน่ เวสสันดร เจ้า ปฏิบัติธรรม ถือศีลห้าอี้ เจ้า เฮ้ย พระเวสสันดรเดินดงก่า เจ้า เจ้ามีต๋นเดียว เออ เตศน์ไปเตศน์มา เจ้ามีต๋นเดียว เตศน์ไปเตศน์มา เจ้า ศีลแล้วก็ต๋นเก่าอี้ เจ้า เปลี่ยนศรัทธาเตศน์พ่องก่า ปวดจักเตศน์อี้ ฮะ ก็เปลี่ยนกั๋นก่า ปวดจักเตศน์ เออ เปลี่ยนศรัทธาเตศน์พ่อง เจ้าก็ขดตุ๊กต๋นเดียว แล้วก็ขดกับไปนาคเนี่ย พุทธเจ้ามี 25 คนแม่เจ้านะ โอ้ ป้อจาย 25 แม่ญิงมีเต้าใด โอ้ แม่ญิงเป๋น 50-60 อะ เออ อี้ก่า ยินดีเน่อ แม่ฟอง ก๋ำลังใจ๋เน่อ แม่ฟอง แจ้ห่ม เจริญปอน เจ้า กราบไหว้สาเจ้า โทรจากตังใด โทรจากบ้านล้องดอนใจ๋สารภีนะเจ้า อ๋อ ล้องดอนใจ๋สารภี เจ้า จ๋ำได้ก่อเจ้า โอ้ ได้ก่า นึกว่าจ๋ำกั๋นบ่ได้อี้ จ๋ำได้อยู่ เจ้า ได้ยินชัดก่อ เป๋นก๋ำลังใจ๋นะเจ้า ตังสารภีได้ยินถี่ก่อ เจ้า ได้ยินถี่เจ้า อ๋อ ตั้งแต่แป๋งเสานี่ก็ได้ยินถี่อยู่เจ้า ตั้งแป๋งเสานี่ใสแจ๋วเลยเนาะ เจ้า ฟังตลอดเจ้า แต่บ่ล่ำได้โทร มันจักโทรบ่ติดเจ้า วันนี้จับปอดีแต่ เจ้า อ๋อ ขอบคุณเน่อ เจ้า สาธุ ไหว้สาเจ้า บ้านล้องดอนใจ๋ สารภี 0998366322 ก๋านละบ่ ญาติโยม เออ ก็เตื้อมาบ่นโทรบ่ตัน โทรบ่ตัน กดมันตึงบ่ตันเปิ้นนะท่าน อี้ลอ จะฮับตึกโหล เดินสายตี้แปด เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อ้าว โอ้ เมินนะหลายวัน วันนี้นอนตี้เนี่ยง่อมจ้ะ เออ ไปง่อมไหน ตะวาก็มา ตะวาก็มาดู อ๋อ อ๋อ นะ เจ้า บ่ได้เปิดฟัง ว่าบ่ ก็นั่น เสีย อย่าเลย บ่ได้เปิดสักกำอะ แม่บ่เปิดเนี่ย บ่ได้ยินว่ะ เปิ้นฟังกั๋นมา อันนี้อยู่ตี้ไหน หืม อยู่ไหน สุพรรณเจ้า อ๋อ ก็แม่ก้อยสุพรรณก็วันติ๊ดแล้วก็โทรหากั๋นดู แม่ก้อยอะ โอ้ เดี๋ยวเราจะฟัง อันนี้จะลืมไปแล้ว ตลอดเนาะ แม่ก้อยสุพรรณ แม่ศรีพันธ์น้องอ้อ อย่า เออ คล้องจองกั๋นเนี่ย เออ คล้องจองกั๋นดีโท้ เออ ฟังกั๋นไปกะ ท่าน หืม ท่าน ว่าจะได้ อันคนแต่ก่อนอะ คนแต่ก่อนนั้นเปิ้นหยังไปวัดแล้วก็เอาป๋าใส่ขันมา เอาหยังก่อ เอาป๋าใส่ขันมา คนแต่ก่อนอะ ป๋าหยัง ป๋าเนี่ย ป๋าเป๋นป๋าสะป้าไง แล้วเปิ้นขายแล้วป๋าใส่ขันมาบ้าน แม่ มันก็เสือกได้ อ๋อ ตะเปิ้นเลยอะ มันเป๋นเฉพาะคนเนาะ อ๋อ เป๋นเฉพาะคนไป มันบ่ใจ้เป๋นอย่างอั้นหมด มันแล้วแต่มันเนี่ย ได้มันอะ มันบ่มีของกิ๋นข้าวแลง ใช่ เท่านั้นแหละ มันใจ้ป๋าเป๋นเนาะ ป๋าต๋ายแล้ว เออ ใช่ละ ป๋าต๋าย ป๋าต๋ายก็บ่เป๋นหยัง มันต๋ายแล้วลูก บ่เป๋นหยังเนาะ มันต๋ายแล้วก็ยังเฮาซื้อป๋าทูน่ะกะ อ๋อ แม่เปิ้นแม่เดือด เอา ยังเฮาซื้อป๋ากระป๋องน่ะกะ เออ เนาะ มันต๋ายแล้วเหรอ ยำก็เดียว มันใจ้ว่ามันดิ้นเดา เราแจ่น้ำ เราเอามานี่ก็มันก็บ่ใจ้ อันนี้มันต๋ายแล้ว เออ เป๋นหยังเนาะ เออ มันต๋ายอ่องแล้ว อ๋อ เนาะ แล้วได้ยินเปิ้นเดือดนี่ ยำเจ้าเดียว เออ กะเปิ้นแต่ก่อน คนแต่ก่อนนี่ เปิ้นนี่กะ คนแต่ก่อน คนข้างบ้านน่ะ พวกฟังว่า โอ้ย อย่างอั้นนะ คนแต่ก่อนนี่เปิ้นก็เข้มข้นอยู่ เดี๋ยวนี้ก็แล้วแต่ส่วนใผส่วนแต่ละคน สองคนผัวเมียนะท่าน เปิ้นไปวัดนะ เต็มวัดอะ บ่าเดี่ยวมันบ่ใค่ว่างนะ ยิ่งหน้าลำไยก็ดีนี่ พุทโธ คนบ่าเดี่ยวมันตุ๊กนะ คนแต่ก่อนว่าตุ๊ก แต่ว่าเปิ้นได้ไปวัด คนบ่าเดี่ยวนี่บ่ตุ๊ก แต่บ่ได้ไปวัด อู้เถิงตุ๊กนี่ตุ๊ก ไปหาวัดอะ น่ะก็ บ่าเดี่ยวมันตุ๊กกับเซาะหากิ๋น แต่ก่อนก๋างพรรษาเปิ้นก็ต้องหยุดหมดโล เนี่ยหยังอะ มันหนี้สินบ่มี บ่าเดี่ยวนี้มันต้องดิ้นรนอะ มันต้องดิ้นรน ต้องทำมาหากิ๋นอะ หนี้สินรุงรังอะเนาะ โอ้ย บ่าเดี่ยวมันอู้ยากนะ โมทนา อ๋อ ไหว้สาเจ้า สาธุ อ้าว เอาละเนาะ ว่าจะเอาเถิงโหลวะ เอา ได้อยู่กะ สายตี้ 9 เจริญปอน ฮัลโหล โอ้ โอ้โธ่ สะดุ้งบ่ ไหว้สาเจ้า มันยกหูออก เพราะบ่ตะเกียบบ่ตันวะ ฮัลโหล ไอ้นี่ เจ้า อันนี้จากตังใด โทรตะกี้ก็บ่ติด ติดแล้วเหรอ เดี๋ยวนี้ โทรจากไหนนี่ หืม จากหนองบัวแม่สอยเจ้า อ๋อ แม่สอย เออ เออ นี่บ่ได้ โทรมาหาท่านนั่น เออ โทรมา โทรมาพ่องกา สั่งบ่โทร ฟังทุกวันเด้อ ผู้เจ้าผู้แดงเด้อ อ๋อ เปิ้นสั่งบ่โทรนี่ ต้องโทรมาพ่อง จังเสียนปากเปิ้นจังกะโทร เออ ไปเป๋นหยัง บ่เป๋นหยังดอก โทรมาเต๊อะ เจ้า ม่วน โทรมาเต๊อะ ม่วนนะ ถ้าบ่โทรก็บ่ม่วนน่ะ เนาะ แม่สอยได้ยินทีก่อนี่ แม่ หืม ท่าน ฮะ เอาเวลาว่าเฮาสวดมนต์นี่มาแลงมาค่ำนี่น่ะ สวดตึงวันนะ โอ้ ก็ดีกา โอ้ สวดตึงวัน เฮาบ่ได้ไปวัดนะ บ่ได้ไปนอนวัดนะ ไปเป๋นฉัง ไปวัดมาเลยล่ะ บ่ได้นะ ได้ มาเป๋นฉังละ โทรสวดได้ ซ้ำดี สวดตึงวัน แบบว่าวันอะ ดี แบบว่าวันศีล แบบว่าวันอะไรจังอะ ดีกา สวดอภิ ปิโส 81 จบ โปดโธ่ ตี้มาของ 81 คือหยัง พุทธคุณ ธรรมคุณ แล้วก็สวดอภิปิโสแหม 81 เอ๊ะ แล้วแม่อายุ 72 โอ้ ไปสวดหยัง 81 เหรอ สวดล้ำไปเนี่ยล่ะ ข้างมันยืน ยืนไปแหมกะ นั่นก็เอา 108 ไปเลยกะ เอา 108 ไปเลย เจ้า ดีแล้วกั๋นเน่อ สวดตึงวัน สวดไปเต๊อะ บ่เป๋นสังละ แม่สร้อยเนาะ เจ้า แม่สร้อยหนองบัว จ๋อมตอง บ้านหนองบัวเนี่ย หนองบัว ฟังกั๋นตึงวันกา ฟังตึงวันอะ แม่เจ๊า แต่ว่าเมื่อเจ๊าเมื่อแลง แม่เจ๊าก็ฟัง แม่เจ๊าก็ฟัง เออ อี้กา โมทนาเน่อ เจ้า อยู่ดีมีสุข แม่สร้อย ได้เหียเก้าเอาแล้วเนาะ ญาติโยม เก้าสายปอแล้ว เดี๋ยวจะ เวลาจะบ่ตันบ่ปอ ตอบกำถามแถมอยู่ อ้าว อันนี้ตี้โทรมา ต้นซ่าน แม่สูน เมืองฝาง แม่พัด ถามเรื่องเตวทูต เตวทูตนี่มีสองอย่าง เตวทูตสี่ เตวทูตห้า ก็เดี๋ยวก็มาอู้หื้อฟัง แล้วก็มีป๋าจี้เนาะ มีน้องเบล แม่มาวเนาะ อนุโมทนาตวย แล้วก็มีป๋าแดดในเมือง แม่ฟองแจ้ห่ม ดอนใจสารภี แม่ก้อยสุพรรณ แม่สร้อยหนองบัว จ๋อมตอง เอา ตอบกำถาม ตี้ถามว่าเตวทูต เตวทูตหรือว่าเทวทูต ความหมายก็คือทูตของเทพ กำว่าเทวทูตนี่มีในเทวตสูตร หรือว่าทูตสูตรนะ เตวทูตนี่เป๋นสัญญาณเตือน หื้อนึกเถิงธรรมดาของชีวิต หื้อเกิดความสังเวช หื้อเฮาเฮ่งทำความดี เตวทูตสี่มีหยัง มีคนเฒ่าคนป่วย มีศพ แล้วก็บรรพชิต อันนี้เปิ้นฮ้องว่าเตวทูตสี่ ต๋อนเจ้าชายสิทธัตถะไปปะไปหัน ไปปบ ไปหันเข้าใส่ ก็เลยตัดสินใจ๋ออกผนวชบวชในเวลาต่อมา อันนี้เป๋นเตวทูตสี่ ส่วนเตวทูตห้า เตวทูตห้าก็คือทูตของพญายมนี่นะ อู้เถิงว่า เฮาก็สังเกต พญายมเปิ้นจะสอบถามดู สัตว์นรก เกยหันเตวทูตหมู่นี้ก่อ หันแล้วเป๋นอย่างใด สลดใจ๋ก่อ เนี่ย เมื่อสัตว์นรกนึกเถิงสิ่งตี้ตั๋วเองเกยทำมา ถ้าสัตว์นรกจ๋ำได้เตวทูตเป๋นอย่างอั้นอย่างอี้ เปิ้นก็จะหื้อป๊นออกจากด่านนั้นอี้นะ ถ้าหากว่าจ๋ำบ่ได้ เปิ้นก็เอาสัตว์นรกนั้นไปลงโทษ ต๋ามเวรต๋ามกรรม เปิ้นจะถามมี อย่างเฮาเข้าด่านตรวจนี่ก่ะ ฉะนั้นเฮาจะต้องฮู้เนาะ เตวทูต เทวทูตสูตร มีทารกคือเด็กน้อยเกิดมา สองคนชรา สามคนป่วย สี่นักโทษ ห้าศพ ซากศพ อันนี้คือเตวทูตทั้งห้า ถ้าเป๋นเตวทูตสี่ ก็มีคนชรา คนป่วย ซากศพ แล้วก็บรรพชิต นักบวช อันนี้อู้หื้อญาติโยมเขาเข้าใจ๋ง่ายๆ นะ แต่ถ้าว่าเป๋นภาษาธรรมนี่มันก็เลิกแหมน้อยเนาะ อยู่ในเทวทูตธรรม หรือว่าเทวทูตสูตร อันนั้นเฮาก็ก้อยมาฟังกั๋นในโอกาสต่อๆ ไปนะ ความเกิดเนี่ย ถ้าเฮาจะอู้ภาษาธรรมนะ ญาติโยม ความเกิด ความแก่ ความเจ็บ นักโทษตี้ถูกลงโทษเนี่ย แล้วก็มีความต๋าย อันนี้คือเตวทูตตังห้าเนาะ ตี้หยิบยกขึ้นมาก็เพื่อจะเอามาเตื๋อนจิตเตื๋อนใจ๋ พญายมเปิ้นจะไต่ถามลูก เพื่อจะหื้อเฮานั้นตั้งอยู่ในความประมาทเลินเล่อ บ่หื้อประมาทลาสานะ เด็กน้อยละอ่อนเกิดใหม่ ก็บ่ควรไปลุ่มหลง คนแก่คนชรา ก็หมายเถิงว่าชีวิตเฮาเนี่ยอยู่ได้บ่เมิน เฮาหันคนแก่เฮามา เฮาต้องเป๋นอย่างอี้ คนเจ็บเฮาต้องปะแน่นอน คนต้องโต้ษ ก็คือว่าต้องได้ฮับกรรมตี้ตั๋วเองทำไว้ คนต๋ายก็คือเป๋นสิ่งตี้ทุกคนต้องได้ประสบพบปะ อันนี้ปรากฏในพระสุตตันตปิฎก เป๋นเทวทูตสูตรเนาะ โอกาสหน้าก็เอามาเล่ารายละเอียดหื้อฟัง เพราะเวลาต๋อนนี้จบลงไปเสียแล้ว ญาติโยม ขอนำรายก๋านจากลา